แล้วก็ศรัทธาญาติโยมตี้เป๋นทีมงานธรรมะคลายเครียดก็ไปปะกั๋นได้ แล้วอาตมาภาพก็ขอแสดงความดีใจ๋กับท่านอาจ๋ารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ตี้เปิ้นจะได้ต๋ำแหน่งก๋าตั้งเจ้าอาวาสโดยสมบูรณ์แบบ ท่านอาจ๋ารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ เปิ้นจะได้ฮับก๋าตั้งเจ้าอาวาส เป๋นเจ้าอาวาสโดยสมบูรณ์แบบ ในวันเสาร์ตี้ 3 ในวันเสาร์ตี้ 3 ธันวาคมตี้จะเถิงนี้ อาตมาภาพในนามของทีมงานธรรมะคลายเครียดก็ขอแสดงความยินดีกับท่านอาจ๋ารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจเนาะ คืนวันตี้ 3 ก๋างคืนวันตี้ 3 นั้น อาตมาภาพแล้วก็ท่านอาจ๋ารย์สมัคร ญาณสีโล ก็จะฮ่วมกั๋นสวดชยันโต ชัยมงคลคาถา หื้อแด่ท่านอาจ๋ารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ เนื่องด้วยว่าเปิ้นได้ฮับต๋ำแหน่งก๋าตั้งเจ้าอาวาสโดยสมบูรณ์แบบเนาะ คืนวันตี้ 3 อาตมาภาพกับท่านอาจ๋ารย์สมัครก็จะจ้วยกั๋นสวดชยันโต เปื้อเป๋นสิริมงคลแก่ท่านอาจ๋ารย์ตวย เมื่อมาปะกั๋นแล้ว อาตมาภาพก็บ่หื้อคลาดเคล้วเสียเวล่ำเวลา เอา งานประชาสัมพันธ์ก็ว่าไปหมดละ ต่อไปนี้อาตมาภาพก็จะได้น้อมนำพระสัทธรรมเตสนา เมื่อวันตี้ 7 พฤศจิกายนตี้ผ่านมา มันตรงกับวันจั๋นทร์ แต่เป๋นวันตี้อาตมาภาพมาจัดรายก๋านแตนหลวงลุงอย่างเงี้ย อาตมาภาพได้เตสน์น้อมนำพระสัทธรรมเตสนา กัณฑ์ตี้ 8 กัณฑ์กุมารบรรณ มาเตสน์เตสนาและเล่าหื้อศรัทธาญาติโยมได้ฟัง วันนี้อาตมาภาพก็จะได้น้อมนำพระสัทธรรมเตสนา มหาชาติเวสสันดรชาดก กัณฑ์ตี้ 9 คือกัณฑ์มัทที หรือว่ากัณฑ์มัทรี อันประดับประดาคาถา 90 พระคาถา เจ้าภาพก็รวมกั๋นนะเน่อ เจ้าภาพก็รวมกั๋นหมด เจ้าภาพก็บ่เว้นบ่ไว้ใผละ เจ้าภาพก็รวมหมู่ บ่ได้จ๋ำแนกแจกแจงว่า เจ้าภาพกัณฑ์เตสน์คือใผนะ เจ้าภาพกัณฑ์เตสน์ก็คือรวมหมู่ รวมหมู่เนาะ ทุกท่านเป๋นเจ้าภาพกัณฑ์เตสน์เหมือนกั๋นหมด เอาละศรัทธาญาติโยมสาธุชนตังหลาย วันนี้อาตมาภาพก็จะได้มาเตสน์มาเล่าธรรมหื้อศรัทธาญาติโยมตังหลายได้ฟัง กัณฑ์มัททีนี่เปิ้นใจ๊เสียงน้อยเนาะ กัณฑ์มัททีนี่ใจ๊เสียงน้อย ใจ๊เสียงตี้แบบเณรน้อย เสียงอิ่วๆ เณรน้อยเสียงม่วน แต่บ่าเดี่ยวนี้ก็เปิ้งคนเฒ่าเนี่ยเน่อ เปิ้งคนเฒ่าเนี่ยเน่อ ถ้าเณรน้อยตี้จะเตสน์ธรรม กัณฑ์นี้เขียม ก็เลยจ๋ำเป๋นต้องเปิ้งคนเฒ่า จ๋ำเป๋นได้ใจ๊คนเฒ่าเนี่ย ศรัทธาญาติโยม พระธรรมเตสนากัณฑ์มัททีจะเป๋นอย่างใดนั้น อาตมาภาพก็แบ่งเป๋นสองภาคนะ ถ้าเล่าในชั่วโมงแรกบ่จบ อาตมาภาพก็อาจจะต่อชั่วโมงตี้สองในก๋านเล่า แต่ถ้ามันเล่าจบในชั่วโมงแรกก็แล้วไป ชั่วโมงอื่นๆ อาตมาภาพก็ก้อยว่ากั๋นว่าจะเอาอะหยังมาเล่น เอาอะหยังมาอู้ ตะกี้ก็อนุโมทนาน้องเบี้ยวเน่อ น้องเบี้ยว ธีรวุฒิ มาศเมือง น้องเบี้ยวก็ว่าขอเป๋นเจ้าภาพกัณฑ์เตสน์เมื่อแลงกำลอ น้องเบี้ยวท่านนึ่งละ แล้วก็ศรัทธาตังหลายตึงหมู่เน่อ อาตมาภาพขอออกตั๋วก่อนว่า สุ้มเสียง อาจจะบ่ม่วน สุ้มเสียงอาจจะบ่พลิ้วเต้าตี้ควร มันก็ต๋ามวัยเนาะ บ่าเดี่ยวนี้นะ แต่ก่อนนี้เตสน์วันค่ำวันค่ำนี่บ่เป๋นหยัง บ่าเดี่ยวนี้เตสน์ไปได้สักผูกสองผูก ใค่อิดเฮา ต๋ามวัยสังขารเนาะ จะใดก็ขอสุมาอภัยญาติโยมเน่อ เอาละ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยัง ปัณณะตัง รัญญามหาปะทะวิง อุณณะเตตวา พระมานาสา ปิยะปุณเตสุ ติเน สุยาวะ พระมาโลกา เอกะโกละหารัง จะตัง อโหสิ ลำดับธรรมเตสนามาเถิงมาตี้กัณฑ์ถ้วนเก้า อันพระพุทธเจ้าหากเตสนามา ส่วนว่าพญาสัพพัญญูตานญาณอันใดอันประเสริฐ อันโพธิสัตว์เจ้าต๋นล้ำเลิศ หากผาถนาเอาดังอั้น ปิยะปุณเตสุ ติเนสุ ในเมื่อพญาเวสสันตราต๋นผ่านแผ้ว หากผาสาทหื้อลูกแก้วเป๋นตานดังอั้น ปิยะปุณเตสุ ติเนสุ มหาปัณฑวี อันว่าแผ่นพระสุธาอันหนาสังขยาว่าได้ 240,000 โยจนะ กานานา อุณาเตตวา ก็หื้อคำเครือคล้องไหวหวั่นกองไปมา เอกาโกลารัง ก็เกิดเป๋นโกลาหลเป๋นอันนึ่งอันเดียว ยาว่าพระมาโลกาตราต่อเต้าเถิงพรหมโลก อาโหสิ ก็เกิดมีปัทวีไวยววาท อันใดหื้อลูกรังอัครราชเป๋นตานแก่พระมณาจารย์ ปู่เฒ่าอันข่มเต้าเข้ามาขอนั้นแล เตวตาอยู่ ส่วนว่าเตวดาตังหลายมวลหมู่อันถ้วนหน้าอยู่หิมมาปาน สุดตั๋วได้ยินเสียงสารแหบหาย แห่งงาเกี้ยวแก่นไท้สองสาลี พรามบุตรีจ๋ำกว่าพรามเฒ่าด่าจ๋ำไปเตวดา อันมีหัวใจ๋ปานจักแตกร้อนหายแรกกังวลโกลาหล มีมากเตวดา จึงออกปากเจียรจากั๋นว่าฉันนี้ ปิกาว่านางราชามัน ทีสาลีผ่านแผ้วนางมาเถิงกู่เกี้ยวเมื่อยามวัน หลอนว่านางบ่หันสองโสภณปี้น้องเกี่ยวรวมต้องแม่อุดม นางก็จักเวตาวนโศกเศร้า ก๋านนางฮู้ว่าพระหื้อลูกเต้าเป๋นต๋าย นางพญาก็จักแล่นไปต๋ามฮอยตี๋นอันใหญ่อันน้อย ข้าค่อยแล่นไป นางพญาก็จักได้ลำบาก เสวยตุ๊กข์ยาก หากเหลือใจ๋ เจ้นแล เตวดาผาสะไหลกั๋นฉะนี้แล้ว จึงจักบังคับเตวบุตรสามต๋นวิเศษว่า สูเจ้าจงไปไก๋กับเปต เป๋นเนื้อเนตรสามตั๋ว อันมีรูปเปิงกั๋วเคิงคาบ ปานดังจักกั้นกาบแต๊ดีหลี ต๋นนึ่ง เป๋นดังราชสีห์และเสือโคร่งฮ้องเสียงส่งนั้นเนือง ตังเสือเหลืองพลันลงลา มาพกอยู่ท่าหนตาง นางพญาตี้จอมแขวบหื้อนางต๋าวแหบหาย อยู่วอนขอแด่เต๊อะ เอาละเนาะ ศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่าน อาตมาภาพก็ได้ใส่ระบำทำนองไปเป๋นตี้เรียบร้อย ต่อไปนี้อาตมาภาพก็จะมาเล่าเถิงว่าเป๋นจาใด ธรรมกัณฑ์นี้มันมีตี้มาตี้ไปจาใด คือกัณฑ์มัทรีหรือว่ากัณฑ์มัสสี ประดับประดาคาถา 90 คาถา สำหรับจะต๋าปี๋นี้ สำหรับผู้ตี้เกิดปี๋วอกเน่อ เป๋นจะต๋าของผู้ตี้เกิดปี๋วอก หรือว่าเปิ้งวอก ปี๋วอกปี๋ลิงนั่นนะ ปี๋สัน คนเมืองเขาว่าปี๋สัน เปิ้งวอก เป๋นธรรมจะต๋ากัณฑ์นี้ ก็ต่อเนื่องจากกัณฑ์กุมารบัล กัณฑ์กุมารบัลนั้น พญาเวสสันดรหื้อตาน พญาเวสสันดร เวสสันตรฤๅษี หื้อตานเจ้าจารีน้องกัณหาแก่ปู่พราหมณ์ชูชก แผ่นดินไหวหวั่นสะต๊านลั่นไปมา ฟ้าฮ้องดอยคาง ยามนั้นเตวดาตังหลาย ก็โออภิรมย์จมจื้นในผลตานนั้น ในยามเมื่อพญาเวสสันดรได้หื้อตานเจ้าจารีน้องกัณหานั้น มหาปัทวี อันว่าแผ่นดินหนาสังขยาว่าได้ 240,000 โยจนะคณนา กำว่าโยจนะคณนา ก็หมายเถิง 240,000 โยชน์ ยังคณนา ยังคะเนว่านะ กำนี้เปิ้นบอกว่าคะเนว่า แผ่นดินเนี่ยกว้างหนาเถิง 240,000 โยชน์ ก็ไหวหวั่นสนั่นก้องไปมา ก็เกิดเป๋นโกลาหลเป๋นอันนึ่งอันเดียว บ่ว่าจั๊นฟ้าจั๊นดิน ตราบต่อเต๊าเถิงพรหมโลก แผ่นดินไหวหวั่น ฟ้าฮ้องลั่นไปทั่วเถิงจั๊นพรหมโลก ด้วยอันได้หื้อลูกรักอัครราชเป๋นตานแก่พราหมณาจ๋ารย์ปู่เฒ่า อันข่มเต๊าเข้ามาขอ อันข่มเต๊าก็คือได้ก๋ำไม้เต๊าเข้าไปขอในครั้งนั้น ส่วนอันว่าเตวดาตังหลายมวลหมู่ อันถ้วนหน้าอยู่หิมปานต์ เตวดาตังหลายนะก็ โอ้ ได้ยินเสียงสารแหบไห้ แห่งเจ้าจารีน้องกัณหา อดเวทนาบ่ได้ อดเอ็นดูบ่ได้ ปู่พราหมณ์บุบตี๋จ๋ำกว่า ปู่พราหมณ์เฒ่าด่าจ๋ำไป ปู่พราหมณ์ไล่ไปตี๋ไป ใจ๊เครือเขาฟาด ใจ๊เครือเขาตี๋ เจ้าจารีน้องกัณหา เจ้าจารีน้องกัณหาไห้วายวาย ศรัทธาญาติโยม เตวดาก็บ่จ้างจะเยียะใด เอ็นดู ถ้าจะไปลู่เอามาเหีย พระเวสสันดรก็จะบ่ได้บุญ พระเวสสันดรจะบ่ได้เป๋นพุทธเจ้าในครั้งนั้น จะบ่ได้เป๋นพุทธเจ้าในอนาคต เยียะจาใด ยามนั้นเตวดาตังหลายมาปึกษาหารือกั๋นว่า บ่าเดี่ยวเนี่ย จะเถิงเวลาตี้นางมัทรีจะไปหาลูกไม้หัวมัน นางสมควรตี้จะปิ๊กมาศาลาแล้ว ถ้านางมาหามา แล้วมาเซาะหาสองกุมารบ่ปะ นางจะเยียะจาใด นางจะล่นไปล่นมา นางจะตุ๊กขเวทนา นางจะล่นไป ถ้าหากว่านางฮู้ว่าพระเวสสันตรสีหื้อลูกเต้าเป๋นตาน นางก็จะแล่นไปต๋ามฮอยตี๋นอันใหญ่อันน้อย ค่าคอยแล่นไปหา นางพญาก็จักได้ลำบากเสวยตุ๊กข์ยากหากเหลือใจ๋ จะเยียะจาใด ถ้าว่าคนนึ่งหื้อตาน คนนึ่งลู่เอามา พระเวสสันดรจะบ่ได้บุญ พระเวสสันดรจะบ่ได้เป๋นพุทธเจ้า ฉะนั้น เตวดาตังหลายก็เลยบังคับเตวบุตรสามต๋น ว่า เตวบุตรเหย บ่าเดี่ยวนี้นา ต้านตึงสาม จงไปเนรมิตเป๋นสัตว์สามสิ่ง คือเนรมิตเป๋นราชสีห์ เสือโคร่ง เสือเหลือง ไปนอนขวางตางตี้นางมัทรีจะมา แม้นว่านางมาหั้นแล้ว จงขู่คำรามนาง เหมือนอย่างจะกาบจะกิ๋น แม้นว่านางจะขอหนตางอย่างใดก็จ้างเต๊อะ จะไปหื้อ เจ้นใดมันบ่ค่ำ เจ้นใดบ่หันแสงเดือนออกมา เจ้นใดบ่หันแสงเดือน จะไปป่อยหื้อนางเข้าศาลา เผื่อยามนั้น ปู่พราหมณ์คงจะเอาสองกุมารไปไก๋แล้ว จ๋ำไว้นา พยายาม นางจะไห้อย่างใดก็จ้าง ไห้จ๋นน้ำต๋าเป๋นสายเลือดก็จ้าง จะไปป่อยหื้อนางเข้ามาศาลา ถ้ามืดเมื่อใดก็ป่อยนาง โอ้ เตวดาตังหลายก็โหดไปก้าหา ใค่โหดไปหน่อยเนาะ ยามนั้นเตวบุตรสามต๋นก็ฮับเอาโอวาทปริยายแห่งนางเตวดาตังหลาย ตี้ฮักษาป่าไม้หิมพานต์ ฮับเอาโอวาทแล้ว ก็ไปเนรมิตเป๋นราชสีห์ เสือโคร่งและเสือเหลือง ไปนอนขวางหนตาง ว่ารอเวลาตี้นางมัทรีจะมา อย่างใดก็จะบ่หื้อนางไปสู่ศาลา นางจะไห้อย่างใดก็จ้าง เตวบุตรสามต๋นอู้กั๋นว่าต้องใจ๋แข็ง เฮาตังสามคนต้องใจ๋แข็งหื้อมากๆ เอ็นดูอย่างใดก็จ้าง ก็อู้กั๋น ก็ไปนอนเป๋นเนื้อสามสิ่ง นอนขวางหนตาง ทีนี้ก็มาเถิงนางมัทรี ซึ่งไปเก็บผลหมากรากไม้ เมื่อนางไปเก็บผลหมากรากไม้ นางก็มากึ๊ดเถิงว่า เอ๊ะ กำฝันนี้นะ ตะคืนนี้ กำฝันของเฮาเนี่ย จะดีกาว่าฮ้าย จะเกิดเหตุแก่พระฤๅษี หรือว่าจะเกิดเหตุแก่ลูกเต้าเฮา เอเนาะ เป๋นอย่างใดนี่ บ่าเดี่ยวนี้ แผ่นดินก็มาไหวหวั่น ฟ้าก็ฮ้องลั่นปูนกั๋ว ไปซ้ายก็บั้ง ไปขวาก็บั้ง เนี่ยดา อุ้ย นางมัทรีก็ไปกั๋ว ไปกั๋ว เพราะว่าฟ้าแมบจุก่ำจุปาย ฟ้าแมบก็บั้ง แมบก็บั้ง จุก่ำจุปาย คือตุ๊กสถานตี้ นางก็ โอ้ อย่างใดก็ควรจะหาลูกไม้หัวมันโวยๆ เปื้อจะได้ปิ๊กสู่ศาลา เอ้า ลูกเฮาหิวข้าวก้า ลูกเฮาจะเยียะอย่างใด พระฤๅษีเฮ้ย ข้าปิ๊กบ่ได้แล้ว บ่าเดี่ยวนี้มันมืด เมื่อวานก๋ายเป๋นเมื่อคืนไปแล้ว มืดไปหมด เตวดาตังหลายก็บันดลหื้อป่าตี้นางอยู่น่ะ หื้อนางหลงทิศ ทิศเหนือเป๋นใต้ ทิศใต้เป๋นเหนือ ทิศวันออกเป๋นวันตก นางบ่ฮู้ว่าจะไปตางใด ไปเซาะหาลูกไม้หัวมัน กู้เตื้อนี่ลูกหน่วยไม้ผลไม้ ป่าเลอะป่าเต๋อ วันนี้หาอันใดก็บ่ได้ ไปขุดหัวมันก็หล่นตกดินไปหมด เยียะจาใดนี่ เอา ตะวันก็ค่ำไปติ๊กๆ มืดก็มืด บ่หันหยังแล้ว ข้าหลงทิศเหียแล้ว พระฤๅษี ข้าหลงทิศเหียแล้ว ว่าอั้น กว่าตี้เตวดาตังหลายจะคลายล็อกเนาะ เตวดาตังหลายจะถอนมนต์หื้อนางมันแจ้งแล้วก็เป๋นเวลาอันค่ำแล้วนี่ แลงอ้อยจ๊อยละ นางก็ฟั่งขุดหัวมันเซาะหาลูกไม้ได้เต๋มโถงแล้ว โอ้ ได้แล้ว ขะใจ๋โวยๆ ค่ำแล้ว ลูกกูอยากกิ๋นข้าวก้า จารีกัณหาเหย ไป จะได้รอแม่ก่อนเน่อลูกเน่อ นี่นะ นางก็ฟั่ง ได้แล้วก็ใส่กระเช้า ฟั่ง หาบมา ดู หาบลูกไม้หัวมันมา ศรัทธาญาติโยม พอหาบลูกไม้หัวมันมาเถิงตี้หนตาง ก็ปรากฏว่าไปเจอเนื้อสามตั๋ว ราชสีห์ เสือโคร่ง เสือเหลือง นอนขวางหนตาง เอา นางจะไปก็บ่ได้ ตะวันก็ค่ำมาจอยวอย จอยวอย อย่างใดนางก็ยกมือไหว้ ขอปี้ราชสีห์ ปี้เสือโคร่ง ปี้เสือเหลือง ป่อยหนตางหื้อน้องสูเต๊อะ น้องสูนะ น้องจื้อมัทรี หลงป่าไม้ยังบ่เตื้อ ต้านก็ยังบ่ป่อยหื้อข้าไปเตื้อ ขอเว้นหนตางหื้อข้าไปกำเต๊อะ ข้ากึ๊ดเติงหาลูก ลูกอยากกิ๋นข้าว ลูกกองหากิ๋นข้าว ข้าจะได้เอาผลหมากรากไม้ไปหื้อลูกกิ๋น พระฤๅษีกิ๋น พระฤๅษีฉัน ขอเต๊อะ ขอเนื้อ ปี้เนื้อตังสามป่อยหนตาง เว้นหนตางหื้อน้องเต๊อะ แล้วน้องจะเอาผลไม้ปั๋นหื้ออ้อ ราชสีห์ เสือโคร่ง เสือเหลืองก็ตึงบ่ป่อยนางไป อย่างใดก็ตึงบ่ป่อย นางก็ไห้แต๊เน่อ ไห้กราบ กราบเนื้อตังสาม ขอปั๋นหนตางหื้อหน่อยเต๊อะ เนื้อตึงสามก็ตึงบ่ปั๋นหนตางนางไป บ่ปอขู่คำรามโห่ห้าโห่ห้า นางก็ขอแต๊ขอว่า ขอป่อยเต๊อะปี้เหย ปี้ใค่หื้อข้าต๋ายกำนี้กา ปี้ใค่หื้อข้าต๋ายกำนี้กา เนื้อตึงสามแม้จะเอ็นดูนางอย่างใดก็ตึงบ่ป่อย ตึงบ่ปั๋นหนตาง จ๋นกระทั่งมืด เดือนแจ้ง โด เมื่อเดือนแจ้ง เนื้อตึงสามก็จึงอันตรธานหายแวบไป อันนี้ก็บ่ล่างจะเป๋นเสือหมีผีป่ามาบันดลเหียก้า มาตะแหลงเหียก้า นางมัทรีก็เกิดกั๋วขึ้นมา แหนางก็ได้หนตางแล้วก็ขะใจ๋จ้ำอ้าว จ้ำอ้าวกะเนาะ ฟั่ง ฟั่งมาหาลูก มาเถิงก็มาไขประตู๋ศาลา เอ๊ะ วันนี้ลูกหยังดักปิ้ง ก็ฮ้องไป จาลีเหย กัณหาเหย แม่มาละเน่อ เนี่ย ถ้าเป๋นตึงวันต๋ามปกติ จาลี ครับ กัณหา เจ้า แม่มาละเน่อ เนี่ย เจ้าจาลีน้องกัณหาสองกุมารก็จะล่นมา แม่ได้หยังมาพ่อง แม่ได้หยังมาพ่อง จาลีจะเอาหน่วยนี้ กัณหาจะเอาหน่วยนี้ ลู่กั๋นกิ๋น นะ นางมัทที วันนี้หยังดักปิ้ง จาลี กัณหา แม่มาละเน่อ กุ๊กกิ๊ก บ่ะ เออ มีไหนจ๊ะ กุ๊กกิ๊ก บ่ะ เซาะหานะเหอะ อะหยังได้ กิ๊กก็ได้ กุ๊กก็ได้ ก๊อกก็ได้ ไปตี้ไหนลูกเฮา ไปไขต๊อมนอน ไปไขห้องผ่อก็บ่มี โห จาลีน้องกัณหา มีไหน บ่าล่างว่า บ่าล่างว่าไปอยู่กับป้อฤๅษีเหียก้า แล้วบ่ปิ๊กห้องปิ๊กหอ เดี๋ยวเถอะ เดี๋ยวเถอะ เออ เดี๋ยวแม่จะตีทั้งสอง เห็นลอ อย่าให้จับได้นะ แม่ตีเลย นางมัททีก็จึงไปหาพระฤๅษี ยามนั้นพระเวสสันตฤๅษีนั่งภาวนาอยู่ นางก็ไปผ่อ ก็บ่หันสองกุมาร นางก็จึงถามพระเวสสันตฤๅษีว่า พระฤๅษี ลูกเฮามีไหน พระเวสสันตฤๅษีก็ตึงบ่ปากกับนาง เบ่นหลังต่ำเหีย โห วันนี้เป๋นหยังกั๋นหมด ลูกก็ไปตางใดเหีย พระฤๅษีก็ซ้ำบ่ปาก เป๋นหยังกั๋นวันนี้ เกิดอะไรขึ้น โขดหื้อเฮามาค่ำกา ก็มันสุดวิสัยเนาะ บ่จ้างเยียะใด โขดกา งอน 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 พระฤๅษีจะไปงอนเต๊อะ มันข้าจ๋ำเป๋น ข้ามาค่ำหน่อย เดี๋ยวก้อยถามกั๋นก่อนว่า แต่ว่าลูกเฮามีไหน พระฤๅษีก็ตึงบ่ปากกับนาง นั่งภาวนา นางก็เลยไปเซาะหาเจ้าจาลีน้องกัณหา ใจ๋นึ่งก็โขด ใจ๋นึ่งก็กึ๊ดเติงหา ก็ไม่แซ่เหีย ละอ่อนสองคนนี้เป๋นจาใด เออ ละอ่อนสองคนนี้เป๋นจาใด หลบแม่กา งอนแม่กา แม่มาจ๊างอนกา กะเดี๋ยวนี้แม่จะเฆี่ยนเน่อ ว่าอั้น เออ ไปเซาะหาผับ กุฏิ ริมจงกรมโฮงน้ำ ใก้ก่ำโบกขรณี ตุ๊กนาตีห้วยหาด ตุ๊กตี้ตาดเหวผา ตุ๊กโฮ่มคาจ๋อมปลวก ตุ๊กบวกน้ำสาระหนอง หินกองหินก่อ ตั้งผาเจ้าผาจัน ไปเซาะหาเจ้าจาลีน้องกัณหา ปากก็เอิ้น จาลีกัณหา มาเร็วลูก มาเร็ว ไปเซาะหาไหนก็ได้ ปิ๊กมา นางก็ไปลืมๆ เล่าๆ ไปเซาะหา ก็บ่ปะ ก็มาถามพระฤๅษีแถม พระฤๅษีก็ยังคงบ่ปากกับนาง เออ นางก็หลุดออกปากไป เข้าเป๋นห่าอย่างวันนี้ ความโขดนี่นะ มันตึงหลั่นออกปากไปโดยบ่ฮู้คิง นางมัททีก็เหมือนกั๋น ก็เข้าเป๋นห่าอย่างก็บ่าเดี่ยวนี้ ตึงลูกตึงป้อ ถามลูกก็มีไหนบ่ฮู้ ป้อพระฤๅษีก็บ่ปากบ่จ๋า เป๋นห่าอย่างกั๋น ว่าอั้น เฮ้อ สุมาเน่อ ศรัทธาญาติโยม พระฤๅษีก็ยังบ่ปากกับนางเตื้อนะ ตึงบ่ปาก ก็นางก็ปิ๊กไปเซาะหาลูก เซาะหาเจ้าจาลีน้องกัณหาแถม ไปเซาะหาผับขึ้นผับล่อง ไขว่ขึ้นไขว่ล่อง ก็บ่หัน เปิดผ่อดอกบัวในหนองสาระ เตื้อว่าละอ่อน เจ้าสองกุมารอาจจะไปซ่อนอยู่ในดอกบัวของหนองสาระ ไปเปิดผ่อดอกบัวกู้กีบกู้ดอกก็บ่หัน เอ๋ จับได้จะเฆี่ยนได้นะ ละอ่อนสองคนนี่ อย่าได้ล้ำเหลือ ไปเซาะหาไหนก็ได้ก็บ่ปะ นางก็ปิ๊กมาหาพระฤๅษี ว่าพระฤๅษีเหย พระฤๅษีเป๋นเจ้าเป๋นนาย เป๋นจาใดวันนี้หยังบ่อู้กับข้า พระฤๅษี ลูกเฮามีไหน ขอบอกลูกเต๊อะ ถ้าบ่ตั๊กบ่ตอก็บ่เป๋นหยัง ขอบอกว่าลูกมีไหนตะอั้นนะ ข้าก็ปอใจ๋ละ พระฤๅษีก็ยังบ่ปากหื้อนาง พระฤๅษีเหย พระฤๅษีใค่หันข้าดิ้นต๋ายกำนี้กา เออ ถ้าพระฤๅษีบ่บอกข้าจะดิ้นต๋ายวันนี้ พระเวสสันตฤๅษีก็ตึงบอกบ่อู้หยังกับนาง ในตี้สุดเนี่ยความโขดนางก็หลุดออกปากไปว่า พระฤๅษีถ้าจะเป๋นเพชฌฆาต พระฤๅษีถ้าจะเป๋นเสือเยน เอาลูกไปปาดคอดูดกิ๋นเลือดเหียแล้ว ทีนี้พระเวสสันตฤๅษีก็ว่า โอ้ นางฮักลูกขนาดนั้น นางบ่าเดี่ยวนี้สตินางแตกแล้ว นางจึงมาว่าอย่างอี้ ควรจะกำราบนาง หื้อนางได้สติคืนมา พระเวสสันตฤๅษีก็ตั้งท่าด่านางต่างๆ นานาว่า มาหยังบ่าเดี่ยว เออ เวลานี้ฉันจะนอนแล้ว ปี้จะนอนแล้ว มาหยังในเวลานี้ ในเมื่อกลางวันเนี่ยยังบ่ห่วงลูก บ่ห่วงเต้า ลูกเต้าจะกิ๋นหยัง ลูกอยากกิ๋นข้าว อยากกิ๋นน้ำ บ่เกยมาผ่อ นางเนี่ยไปเล่นจู๊กับพรานป่าฤๅษี ไปเล่นจู๊กับคนป่า ไปเล่นจู๊ต่างๆ นานา ไปเล่นจู๊ นางจึงบ่มา แล้วบ่าเดี่ยวนี้แต่งมาไห้หอนวอนตุ๊ก ซอรี่อดๆ หันลอ ลอ พระเวสสันดรนี่ก็เน็ตแต๊ ซอรี่อดๆ ฉันจะนอนแล้ว ออกไป จะปิดประตู๋แล้ว นางมัทรีก็ยกมือไหว้สาบทสาบาน ข้าแด่พระฤๅษี ข้าบ่มีอย่างตี้ว่ามานี้ ข้าบ่มี แต่ว่าเป๋นด้วยเหตุว่าราชสีห์เสือโคร่งเสือเหลือง มานอนขวางหนตาง ข้ามาบ่ได้ เผื่อข้ามาได้ก็ปอมืดแล้ว พระฤๅษีจงบอกข้าเต๊อะ ขอบอกว่าลูกมีไหน บ่ต้องมาถามหาลูก ถามหาอะหยัง คนมีจู๊ คนเล่นจู๊เล่นเจิง จะมาทำไม ไม่รักแล้วมาทำไม เออ มาทำไม ไม่รักแล้วมาทำไม อี้น่ะ เออ พระเวสสันตฤๅษีนี่ก็เน็ตนะ ว่านางมัทรีต่างๆ นานา นางมัทรีก็ พระฤๅษีบ่อู้กับข้า วันนี้ข้าต๋ายแน่ ต๋ายกระจ่างหยัง พระฤๅษี ต๋ายกระจ่างหยัง นางก็ไปเซาะหาลูกเต้าแถมครั้งนึ่ง ไปเซาะหา เหมือนนางจะบ้า จิตใจ๋นางแตก บ่มีสติสตังค์ นางไปเซาะหาลูกหาเต้า ก็บ่ปะ นางก็ปิ๊กมาอาสรมพระฤๅษี พระฤๅษีก็ด่านางแถม ตี้บ่าเดี่ยวนี่แต่งจะมา เออ ตี้เมื่อภาคกลางวันนี่ไปเล่นจู๊สู่จาย จะมาอะหยัง ไป ไปบ่าเดี่ยวนี้ ไล่นางมัทรี ไล่บ่ไล่บ่ได้ เอาไม้เต๊าไล่ซ้ำ พระฤๅษีเหย บ่าเดี่ยวนี้พระฤๅษีใค่หันข้าต๋ายกา ข้าจะต๋ายหื้อผ่อวะ นางมัทรีว่าแล้วบ่ว่าบ่ได้ ดิ้นลงหั้น ศรัทธาญาติโยม เออ ดิ้นลงหั้น ก้นลงบั้งเอาอะ ก้นลงบั้งเอา พระเวสสันตฤๅษีหันอย่างอั้นก็ โห โห ว่าเล่นอี้บ่ได้ เอาก้นแต๊ ต๋ายแต๊กานี่ ก็ลืมว่าไป ตั๋วเก่าเป๋นพระฤๅษี ก็ฟั่งไปอุ้มไปหอบนางมัทรี ไปอุ้มไปหอบนางมัทรี เอาหัวนางวางเหนือตัก พระเวสสันตฤๅษีก็ผ่อว่านางต๋ายก็ ต๋ายแต๊กาว่าจาใด ก็เอามือยองอกนาง ก็ฮู้ว่าอกนางพญายังอุ่นอยู่ อกนางพญายังอุ่น ถ้าจาตินั้นถ้าว่าพระเวสสันตรสีบ่ไปถูกเนื้อต้องตั๋วนางมัทรี พระเวสสันดรจะได้เป๋นพุทธเจ้าในปางนั้น แต่เนื่องด้วยว่าพระเวสสันดรไปถูกเนื้อต้องตั๋วนางมัทรี ก็จึงรอไปแถมจาตินึ่ง จึงจะได้ตรัสผญาสัพพัญญูพุทธเจ้า พระเวสสันดรก็ไห้ ไห้เพราะว่าเมียต๋าย อี้เนาะ ไห้สะอึกสะอื้น เออ มัทรีเหย ฐานะตี้นี้บ่ใจ้เป๋นตี้เจ้าปี้เมือมอน กำนี้เปิ้นว่าอย่างอี้นะ กำนี้เปิ้นว่า ในภาษาธรรมเปิ้นเขียนไว้สละสลวยว่า ดูรานางราชามัทรี ฐานะตี้นี้บ่ใจ้เป๋นตี้เจ้าปี้เมือมอน หล่อนว่านาง เมื่อต๋ายในพระนครหลวงใหญ่กว้าง ขีญาปี้จักเลิกสร้างสงฆ์สการ ดาปาริขารตานตอดหยาดน้ำรอดไปหาฝูงลุงต๋าอาวอาแห่งเจ้า เขาก็จักมาอยู่เฝ้าเป๋นปริวาร นี่ ภาษาธรรม ภาษาธรรมปื๊นเมืองเปิ้นเขียนสละสลวย แต่งสละสลวย บัณฑิตนักปราชญ์สมัยนั้นเปิ้นเล่ามา นางมัทรีเหย นางเมื่อต๋ายในพระนครหลวงใหญ่กว้าง ปี้จะส่งสการตานคาบอย่างสมเกียรติ ปี้จะแป๋งปราสาทงาม จะหื้อจ้างแต้มขีดเขียนตี้หอเสา ปี้จะหื้อปันด้วยผ้า ใส่ตังจ้อฟ้าย่องปี๋ มีรูปกินนารีแอ่นฟ้อน เอลอ จะแป๋งหื้อทุกสิ่งทุกอย่าง สมเกียรติกับนางเป๋นราชินี แต่นี่นางมาต๋ายในป่า บ่มีอันใดละนางเหย ในป่านี่บ่มีอะหยัง ถ้านางต๋ายในฮั้วในเวียง ปี้จะแต่งหื้ออย่างงดงาม กองหลัวสูง 100 จั๊น จะใจ๊ด้วยไม้จั๋นแดงตึงหมดตึงมวล ปี้จะแต่งหื้อ แล้วจักแต่งบอกไฟหื้อ นะ ปี้จะแป๋งบอกไฟจิเข้าสู่ปราสาทนาง เปิ้นว่าอย่างอี้นะ ในภาษาธรรมตั๋วนี้เปิ้นก็ว่าไว้อย่างอี้ ปี้จักแต่งรูปบอกไฟม้าแก้วแล่นต๋ามดิน จักปารอบบินเร็วแล่น บอกไฟรูปม้า บอกไฟรูปจ๊างแซ่นเสียงคาง บอกไฟรูปม้าปกหางเต้นตวง บอกไฟรูปกวางเต้นร่วงจับบินบน บอกไฟรูปแรดยนต์เป่าเปิบ แล่นพาเผิบเลยกั๋น แล่นปอมควันงะงาดปานดังสายฟ้าจักฟาดธรณี ฝุ่นผงธุลีปอมืดกุ้มอากาศกุ้มไปบน บอกไฟรูปคนก็ว่าจักแล่น บอกไฟรูปม้าหีแห่นพายเสียง สันตาสำเนียง เออ ศรัทธาญาติโยมเหย อ้าว อาตมาภาพว่าเลยเวลาไป 1 นาที กำเดียวก็มาปะกั๋นช่วงตี้สองเนาะ อาตมาจะพักช่วง กำเดียวอาตมาจะมาเล่าช่วงตี้สองหื้อศรัทธาญาติโยมได้ฟัง ไฟฟ้าหมุนขึ้นหนีไปไหนเต๊อะเน่อ รอกำเดียว เจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลา นทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าตุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ไปไม่กลับ ชีวิตดับแน่นอน บนเชิงตะกอนทุกคนต้องนอนที่นั้น ชีวิตยังมีควรสามัคคีรักกัน อย่าแบ่งชนชั้น ช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่น ปลุกไม่ตื่นต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจ หมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามาชุบชีวาก็ไม่หายใจ ฟื้นไม่มีใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลารับเอาสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ฟื้น ไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย เอาละ ศรัทธาญาติโยมตังหลาย อาตมาภาพพักฉันน้ำไป พักฉันน้ำแล้วก็เตียวไปเตียวมาเหียน้อยเนาะ ในขณะนี้ศรัทธาญาติโยมก่ำลังฮับฟังรายก๋านสาระธรรมยามบ่ายยามแลง ในแลงวันนี้ วันพูกก็จะได้ฟังหลวงลุงเหมือนเดิมแล้วเน่อ วันพูกนี้หลวงลุงเปิ้นก็จะมาจัดเหมือนเดิม วันนี้ปะกับอาตมาก่อน เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา อาตมาภาพก็จะมาเล่าต่อแล้วเน่อ ส่วนว่าพระเวสสันตรสีก็ขอว่านางมัททีเหยคืนมาเต๊อะ เนี่ย ถ้านางต๋ายไป ปี้จะแป๋งบอกไฟหื้อ บอกไฟหล่อศพนี่นะ ปี้จะแป๋งบอกไฟหื้อต่างๆ นี่ ตะกี้อาตมาว่าไปยังสำเนียงมันก็บ่จบเตื้อ ตะกี้น่ะ มันยังค้างอยู่ อันนี้อาตมาก็จะมาต่อ ว่าต่อไปว่าเปิ้นห้ำบอกไฟหยังพ่องนี่นะ เปิ้นมีอย่างอี้เน่อ บอกกะไฟรูปคนก็ว่าจักแล่น บอกไฟรูปม้าฮีแห่นพาย เสียงสันตาสำเนียงมีก้องนาน ตั๋วต้องสากลไปบนหนอากาศ ปี้จักหื้อ จางผู้จาราแต้ม บอกไฟญิงหนไต ปี้จักแต้ม รูปคนหนวันตก ปี้จัก บ่ใจ้ลอ เดี๋ยวก่อนเน่อ สุมาเน่อ หนไต ปี้จักแต่งรูปบอกไฟ รูปนางสิงห์อยู่คอยท่า ขึ้นขี่ม้าญาติญิงบนหนวันตก ปี้จักแต้มรูปคนขึ้นขี่จ๊างแล่นขึ้นมั่งจดเจือ ตางหนเหนือ ปี้จักแต้มรูปติ๊บพญาธรและนางฟ้าขึ้นขี่ม้าอัสดร หัวก็งอนน้องก็อ้า นี่ศรัทธาญาติโยม เปิ้นว่าจะแป๋งบอกไฟหื้อสมเกียรติ บอกไฟกาพุตะไลไฟพะเนียงจะแป๋งหื้อ แต่นี่นางมาต๋ายในก๋างป่าง่าไม้จะมีอะหยังเล่า ใผจะมามัดตราสังนาง ใผจะมาอาบน้ำศพ ใผจะมาหวีผมหื้อนาง ใผตุ๊เจ้าไหนจะมาสวดอภิธรรม ตุ๊เจ้าไหนจะมาสวดอภิธรรม แล้วใผจะมาต้มข้าวต้มเลี้ยงเปิ้น เถิงต้มก็ใผจะมากิ๋น เพราะว่ามันเป๋นก้าก๋างป่าง่าไม้ คืนมาเต๊อะ มัททีคืนมาเต๊อะ พระเวสสันตรสีฮ้องขวัญ เดี๋ยวก่อนเน่อ สุมาเต๊อะ กัมปีร์ห่อธรรมตก แล้วก็ คืนมาเต๊อะ นางมัททีคืนมา คืนมา นางมัททีได้สติ ได้ยินเสียงพระเวสสันตรสีฮ้องขวัญ นางก็สะดุ้ง เมื่อนางสะดุ้ง นางได้สติแล้วก็ โอ้ เฮามาอยู่บนตักพระฤๅษีได้จาใด นางก็กราบขอสุมา วันตามิ ภันเต สาปัง บ่ใจ้กะ วันตาน้อย ขอสุมา ตี้ว่าได้ไปอยู่ตักพระฤๅษี แล้วก่อนนางก็ถามว่าลูกเฮามีไหน พระฤๅษีก็บอกว่า มัททีเหย บ่าเดี่ยวนี้นา ปี้ได้หื้อตานสองกุมารไปแล้วเน่อ ได้หื้อตานสองกุมารแก่พราหมณ์ชูชกไปตะวาแล้ว เยียะหยังพระฤๅษีเถิงบ่บอกหื้อแก่ข้า ถ้าปี้บอกนางบ่สบายใจ๋ แตนตี้นางจะโขดนะ นางก็บ่โขด นางก็กลับอนุโมทนาบุญกับพระฤๅษีตี้ได้หื้อเจ้าจารีน้องกัณหาเป๋นตาน ถ้าเป๋นตังบ้านเฮาแล้วก็ปันต๋าย ด่ากั๋นแล้วกะ ย่ำบอกหื้อกั๋น แต่นี่เปิ้นเป๋นผัวเกี้ยวเมียแสง เปิ้นมีศีลเสมอกั๋น ผัวว่าใดเมียว่าอั้น เปิ้นก็เลยบ่มีปัญหาหยังกั๋น น่ะ ในตี้สุดก็นางก็อนุโมทนาบุญ มาเถิงตั๊ดนี้ ธรรมมันก็จบลงปอดี ธรรมมันก็จบเหียแล้ว ศรัทธาญาติโยม ถ้าว่าอาตมาได้มาตกมาแตนเมื่อใด ก็ก้อยเอาธรรมผูกใหม่มาเตสน์ มาเล่าหื้อศรัทธาญาติโยมแถมเนาะ วันนี้ธรรมกัณฑ์มัททีก็จบลง ขออนุโมทนาศรัทธาญาติโยมเน่อ ตี้ได้ปู๋จาธรรมในวันนี้ ขอหื้อบุญกุศลตี้ศรัทธาญาติโยมได้หื้อธรรมเป๋นตาน จงเป๋นแสงสว่างแก่ศรัทธาญาติโยมในภพนี้และภพหน้า หื้อได้เถิงมรรคสี่ผลสี่นิพพานหนึ่ง เหมือนกั๋นจุผู้จุคนเน่อ นิติตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุธรรมมัททีกัณฑ์ถ้วนเก้า อันประดับประดาคาถาว่าได้ 90 พระคาถา ธรรมกัณฑ์นี้นา เป๋นจะต๋าแห่งผู้ตี้เกิดปี๋สันเปิ้งวอก ก็บังคมสมเร็จเสด็จ สาธุ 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 เอาละ เรียบร้อย โรงเรียนไทย อ่ะ เรียบร้อยไปเน่อ สำหรับธรรมกัณฑ์มัททีในวันนี้ โอ้ ศรัทธาญาติโยม อาตมามันละสังเวียนไปเมินเนาะ มันละสังเวียนไปเมินละ แล้วก็พอมาเตสน์อย่างอี้นะ เสียงมันบ่ใค่ไปเฮาเฮ้ย มันใค่เกษียณอายุตั๋วเก่าไปละกะหาเนาะ แต่ก่อนนี่ โอ้ เรื่องเตสน์บ่กั๋วนะ ศรัทธาญาติโยม แต่ก่อนนี่บ่กั๋วเลยแหละ เรื่องเตสน์ธรรมมัททีนี่นะ บ่าเดี่ยวนี่เตสน์ไปเตสน์มาเสียงจะหายไป หายไป โอ้ ก็เพราะว่า เพราะอะหยัง ตั้งอาตมามาเป๋นโควิดเมื่อปี๋ตี้แล้วเนี่ย พอมาเป๋นโควิดปี๋ตี้แล้ว ก็เลยทำหื้อสุ้มเสียงมันบ่อยู่กับ มันบ่ดังเก่าเฮาเฮ้ย เสียงมันตกไปจัดนักนะ อาตมาว่าตั๋วเก่านี่นะ ตั้งแต่เมื่อเป๋นโควิดเมื่อต้นปี๋เนาะ ก็เลยเสียงก็เลยบ่ใค่ดีไปเหียเฮ้ย เกี่ยวกั๋นบ่เกี่ยวกั๋นก็บ่ฮู้เน่อ อ่ะ ขณะนี้ศรัทธาญาติโยมก็ก่ำลังฮับฟังรายก๋านสารธรรมยามบ่ายยามแลงเน่อ เอาปอนก่อนเน่อ ฮับปอนก่อนเน่อ ศรัทธาญาติโยมเป๋นเจ้าภาพตึงหมดนะเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา โส ยะติ ธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูจา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะ มะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง นะ ปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ วัดไหนเปิ้นจะมีสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. ตี้วัดอาตมาปี๋นี้ก็จะจัดเน่อ จะจัดสวดมนต์ข้ามปี๋สร้างบารมีข้าม พ.ศ. ก็คือวันตี้ 31 ธันวาคม ซึ่งตรงกับวันเสาร์ อาตมาก็จะได้ลารายก๋านธรรมะคลายเครียดแถมคืนนึ่งละ เพราะว่าตี้วัดอาตมาจะได้จัดสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. เนาะ ปี๋นี้ แล้วก็วันตี้ 1 ก็จะมีก๋านสืบจะต๋า เปื้อเป๋นสิริมงคล ฮับขวัญตุ๊เจ้าใหม่ ฮับขวัญตุ๊เจ้าใหม่ ตี้เปิ้นจะมาในวันตี้ 29 โอ้ ศรัทธาญาติโยม ตุ๊เจ้าใหม่เปิ้นจะมาวันตี้ 29 แล้วก็ 30 วันตี้ 30 ก็เป๋นดนตรีของละอ่อน วันตี้ 30 นั่นก็ละอ่อนจะเอาดนตรีมาเล่นเปื้อจะหลองตุ๊เจ้าใหม่ แล้วก็ 31 ก็สวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. วันตี้ 1 ก็สืบจะต๋า อันนั้นตี้วัดอาตมาเน่อ ตี้วัดอาตมาเน่อ วันตี้ 29 30 31 1 โด ม่วนปะโท้ อันนี้ก็ศรัทธาญาติโยม แจ้งกับศรัทธาญาติโยมไว้เน่อ ปี๋นี้เดือน 4 เป็ง ตานข้าวใหม่วันตี้ 6 มกราเน่อ วันตี้ 6 มกรา 66 ทีแรกหมอนัดอาตมา บอกว่าวันตี้ 6 มกราเน่อ ต้านอาจ๋ารย์ โอ้ วันนั้นเป๋นวันพระใหญ่ อาตมามาบ่ได้ หมอก็เลยเลื่อนว่านัดไปวันตี้ 23 ธันวา เนาะ นี่ก็แจ้งกับศรัทธาญาติโยมต๋ามนี้นะ ตี้วัดอาตมาบ่บอก ก็ศรัทธาก็ว่า เออ มีก๋านมีงานป้อมบอกกั๋นพ่อง หื้อเนาะ เอาละ ก่อนตี้จะมาเปิดสาย หื้อศรัทธาญาติโยมได้ฟังกั๋น จะหื้อศรัทธาญาติโยมได้โทร เฮามาฟังละครก่อนเนาะ ละครวันนี้เมินละ บ่ได้เอาละครมาเล่น ไอ้หนานก้อนก็มาละ พระเอกประจ๋ำ พิธีกรประจ๋ำละคร ไอ้หนานก้อน เปิ้นได้เป๊กตุ๊ เปิ้นได้สิกจากตุ๊เจ้า แล้วเปิ้นก็มาขอแสดงละคร ขอแสดงละครเหมือนเก่านั้นเน่อ ละครคณะลุงอ้ายและสหาย ก็ อ่ะ ไอ้หนาน เรื่องละครเรื่องหยัง ไอ้หนานว่าไปเลย เอา คนมาตางนี้ คนมานี้ เออ น่ะ เอา บิดไมค์หื้อได้เสมอกั๋น บิดไมค์น่ะ เออ น่ะ สวัสดีสวีดัสคุณผู้ฟังที่เคารพทุกท่าน วันนี้ผมจะเอาละครปื๊นเมืองมาเล่าหื้อ มาเล่นหื้อกับคุณผู้ฟังนะครับ ละครตี้ผมจะเล่นวันนี้ เรียกว่าผ้าขี้ริ้วห่อทอง จะเป๋นอย่างใดนั้น ผ้าขี้ริ้วห่อทองเป๋นอย่างใดก็เจิญคุณผู้ฟังได้ฟังละครคณะลุงอ้ายและสหาย ได้ ณ บัดนี้ ลุง โอ้ อย่างใดล้ำเหลือแน่ลุง หยัง ชีวิตของลุงนี่นะ บ่ไปตางหน้าเปิ้น ไปก๋านไปงานหยังก็บ่ได้ไป โฮ้ แล้วอย่างใดมาเลี้ยงงัวอยู่เนี่ยลุง ฮะ มาเลี้ยงงัวอยู่เนี่ย มันไปได้หยังกับงัวน่ะ โอ้ ได้กะหา เออ สูมาเต๊อะ ขี้มันก็ได้ขาย เออ ตั๋วมันก็ได้ขาย มันต๋ายจิ๊นมันก็ได้กิ๋น ไปเดือดร้อนมันหยังหา โอ้ ลุงนี่อยู่กับงัวเอี้ยนะ ก็อยู่กับงัวเอี้ยกะ เฮ้อ ก็อยู่กับมันไป USB driver เนี่ยใดมันน่ะเนาะ งัวมีเหรอ หั้น เฮ้ย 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 เออ งัวหมู่นี้ไปเข้าสวนไป เฮ้ย ไป เฮ้ย เออ ลุงเหย เอาอย่างอื่นเต๊อะลุง ผมว่านะ อย่างผมนี่ผมขายแล้วเน่อ งัวหมู่นี้นะ ผมตึงบ่เลี้ยงดู แฮะ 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 ไปตางปู๊นละ ไป เฮ้ย เฮ้ย ไป โอ้ ลุง ใผหื้อลุงเอางัวมานี่แน่ะ อะหยัง โอ้ ลุงเหย ลุงเป๋นคนตุ๊กข์คนยาก เจียมตั๋วพ่องกะ เอางัวมาล่ามไว้อย่างนี้ โอ้ ก็เยียะใดมาหาคนตุ๊กข์มันก็ต๋ามนั้นน่ะกะเนาะ หั้น เออ งัวก็ฮ้องแต๊ ลาบยอกหื้อบ่ลุง โห ไปเยียะหื้อมันอย่างแฮะ ไปเยียะหื้อมันเยียะหยัง โอ้ แล้วลุงเอางัวมาอย่างนี้แน่ะ เอางัวมาล่ามอย่างนี้ โอ้ ก็ตี้ผมดู โอ้ ตี้นี่มันเป๋นตี้ทำงานลุง ตี้นี่มันเป๋นตี้ทำงาน บ่ใจ้เป๋นตี้เลี้ยงงัวลูก เอาไป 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 บ่เอาไปหันฮ้าย โอ้ สวัสดีครับ ต้านประธาน อะหยัง อันนี้ โอ้ ต้านประธาน งัวมีหลายตั๋วด้วยแน่ะ โอ้ แป๋ว่าลุงคนนี้เป๋นประธานกั๋นนี่ โอ้ เลี้ยงงัวหื้อตวย ขอสวัสดีครับต้านประธาน ผมได้ว่าอะหยังหื้อต้านประธานไปนักๆ ก็สุมาอภัยเน่อ ต้านประธานไปโขดผมเน่อ อ๋อ ดู เลี้ยงงัวนักแต๊ ต้านประธานแต๊ ดู ขอซื้อสักตั๋ว อะหยัง เอาไป บ่ขาย อย่างเดียว เฮ้ย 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 ไปเข้าสวนเปิ้นแหมแล้ว เฮ้ย เฮ้ย เออ มาฮ้องอะกะ ฮ้องอย่างขะดนสันมุยกะ ฮ้องหาสันมุยกะ เฮ้ย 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 เข้าสวนเปิ้นแหมละ เข้าสวนเปิ้นแหมละ เฮ้ย เขาไปเอี่ยวกาดกะ เขาไปเอี่ยวกาดกะ เออ เนี่ย คนเฮาเนาะ ศรัทธาญาติโยม ชีวิตของคนเฮานี่มันบ่แน่เนาะ ชีวิตของคนเฮานี่มันบ่แน่ เปิ้นฮ้องว่าผ้าขี้ริ้วห่อทอง เออ เป๋นว่าเป๋นประธานบริษัทตี้ทำงานก่อนลุงนี่ เลี้ยงงัวตวย เออ เปิ้นว่าเนาะ คนเฮานี่ เออ จะไปลบหลู่ดูหมิ่น คนล้มจะไปข้าม บางคนนี่ข้ามคนว่าอย่างอั้นอย่างอี้ แต่เปิ้นเลี้ยงงัว แต่เปิ้นเป๋นประธานบริษัทแถมก่อน ว่าดีว่าแต่ซื้อสักตั๋วลุง ลาบหยอกนี่ อ่ะ เป๋นละครสั้นๆ เน่อ ศรัทธาญาติโยม เป๋นละครสั้นๆ ตี้เอามาเล่นในเวลานี้เนาะ หลวงลุงเปิ้นมีตั๋วจ้วยโล เฮาก็มีตั๋วจ้วยเหมือนกั๋นนะลอ เล่นละครแก้ง่อมแก้เหงาไปเนาะ ศรัทธาญาติโยม จะไปถือไปตือกั๋นเน่อ จะไปลืมเน่อ วันตี้ 11 ธันวาก็ปากั๋นมาฮ่วมงานประเพณีประจ๋ำปี๋ของวัดปากตางเจริญของเฮานี้ เปิ้นจะมีก๋านสวดอิติปิโส 108 จบ แล้วก็จะมีก๋าน อาจจะมีสืบจะต๋าตวยหยังตวยเนาะ ศรัทธาญาติโยมก็มาฮ่วมกิ๋นฮ่วมตานกั๋นเน่อเนาะ อันนี้ก็แจ้งไปวันตี้ 12 ถึง 22 ธันวาคมก็เข้าปริวาสกรรม วัดม่อนฤๅษีปากตางสามัคคี ปี๋นี้เปิ้นจะฟื้นขึ้นมาแถม ฉะนั้นรายก๋านของเฮานี้จะหยุดในวันตี้ 13 แล้วก็วันตี้ 20 ธันวาคม อันนี้อาตมาภาพจะหยุดสองอังคาร ปะแหมกำก็ 27 ปู้นเน่อ ปะแหมกำก็ 27 เนาะ อ้าว ต่อไปเนี่ยอาตมาภาพก็หมดเฝ้าละ ศรัทธาญาติโยม เมื่อหมดเฝ้าก็เปิดสายกั๋นเนาะ วางสายหื้อศรัทธาญาติโยมได้โทรมาอู้มาจ๋ากั๋น 089 214 0135 อ้าว ใผจะโทรมาหาอาตมาในเมื่อแลงนี้ ใผจะโทรมาอู้มาจ๋าก็โทรมาได้เน่อ 089 214 0135 อ่ะ โทรมาได้เลยเน่อ วันนี้จะมีใผฟังอาตมาพ่องก่อหา เออ วันนี้เตสน์ธรรมก็บ่ม่วน ละครก็บ่ม่วน มีใผฟังอาตมาละก้า เจริญปอน ครับ ไหว้สาครับ อ้าว น้องเบี้ยวเนาะ ครับ เจ๊าก็ฟังตุ๊ปี้อยู่นะครับผม อ๋อ ครับ ครับ เจ๊าก็ฟังกั๋นอยู่ ฟังธรรมแล้วก็อันฟังละครหมดนี่ครับ แล้วก็อันวันตี้ 1ก็จะไปลืมเน่อ วันตี้ 1 ธันวาเน่อ น้องเบี้ยวจะมากี่โมง อ๋อ ผมยังบ่ฮู้เตื้อครับ บ่ฮู้เตื้อเหมือนกั๋นนั่นเนาะ แต่ไปอยู่ ก็เดี๋ยวไปปะกั๋นหั้นเนาะ ไปปะกั๋นปู๊นเนาะ มีเจเจ แล้วก็ตุ๊ลุงยองเนาะ ไปปะกั๋นหั้นเนาะ ครับ ไปปะกั๋นปู๊นเน่อ ครับ ครับ จะได้ก็หื้อก๋ำลังใจ๋ตุ๊ปี้ แล้วก็เจเจ แล้วก็ ครับ แล้วก็พระคุณเจ้ารายก๋านเจ้าของตวยนะครับเน่อ ครับ ไหว้สาครับผม อ้าว ยินดีน้องเบี้ยวเน่อ มาแล้วครับ น้องเบี้ยว ธีรวุฒิ มาศเมือง เจริญปอน เจ้า ไหว้สาเจ้า ลุงเล็ก แม่สีทอนมาแล้ว เจ้า เอ้ย วันนี้ม่วนขนาด ธรรมะที ลุงเล็กเตสน์ม่วน โอ้ เสียงมันจะบ่ไปนะกะแม่เหย ไปได้อยู่แล้ว ลุงเล็ก ผิวได้อยู่แล้ว เออ ผิวได้อยู่เนาะ เจ้า เออ ขอบคุณ แม่สีทอนฟังจ๋นจบเลย เออ ขอบคุณที่ยังฟังกัน เจ้า ก๋ำลังใจ๋ไปแน่ลุงเล็ก ยินดีแม่สีทอนเน่อ วันชัดเจนเจ้า วันชัดเจนดีเจ้า พระบาทอุดม พระบาทอุดมเนาะ เจ้า อ้าว ยินดีเน่อ ก๋ำลังใจ๋ลุงเล็กโตยเจเจไปแน่ อ้าว ขอบคุณแม่สีทอนนักๆ เจ้า ไหว้สาเจ้า แม่สีทอน เปรมจิต นี่ อันนี้ก็ปู๊นเน่อ พระบาท อะหยัง หนองบัว ไชยปราการ เจริญปอน สายตี้สาม ครับ ไหว้สาครับ เณรครับ ป้อหลวงวิน ครับ ม่วนเน่อ วันนี้ธรรมม่วนเน่อ ฟังธรรมม่วนกะ ครับ แบบนี้แหละ เออ ม่วนนะ ก๋ำลังใจ๋เน่อ ก๋ำลังใจ๋เนาะ ครับ ครับ เออ ยินดีป้อหลวงนักๆ เน่อ ป้อหลวงวิน ครับ ไหว้สาครับ ป้อหลวงวินสันขี้เหล็ก เออ อาตมาภาพก็ขอเอาบุญนี้หื้อแม่น้อยสุขสบายตวยเน่อ เนาะ เปิ้นไปสบายละ เออ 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 ป้อหลวง ป้อหลวง เออ อี้กะ ป้อหลวงวินบ่วางสายแน่ 089 214 0135 โทรเข้ามาได้เลยเน่อ เจริญปอน ไหว้สาเจ้า ลุงเณร แม่โทร จ๋ำได้ก่อบ่าวผาย แม่โทรจากไหนแม่ แม่โทรจากป่าไม้แดง หมู่ อ๋อ 9 แม่ ดอยสะเก็ดเจ้า แม่ศรีพันธ์เนาะ เจ้า เออ แม่ศรีพันธ์ แม่ศรีพันธ์ พอดีในเครื่องนี้มันมีสองซิม แม่มือโวยซิมไหนก็ได้ซิมนั้น เนาะ เน็ตแต๊ แม่ไปอั้นแกะถั่วมา เออ แม่ไปแกะถั่วมา แม่ไปเปิดฟัง โอ้ จับลุงเณร วันนี้ลืมไปว่าลุงเณรมาจัดรายก๋านเนาะ แต่ตอนเมื่อคืนเสาร์อาทิตย์ฟังอยู่เนอะค่ะ ฟังอยู่ ฟังอยู่ค่ะ ธรรมะคลายเครียด แต่แม่ตอบเพลงบ่จ้าง บางทีฮู้จักจื้อเพลง บ่ฮู้จักจื้อนักร้อง แม่ก็เลยฟังเอาเต๊อะอีก เออ โทรมาพ่องกะแม่ โทรตอบพ่อง เออ ผิดถูกจ้างมัน เออ ผิดถูกจ้างมัน ต๋ายไปเลย ใส่ไปเลย ลุยไปเลย เจ้า เจ้า กะนี้จะพยายาม เออ จะ อันนั้นจะเอาเบอร์ไว้ก่อน จะจ๋ำเบอร์หื้อแม่นก่อน แล้วก็ค่อยโทรเข้าไปเนาะ ครับ ครับ อ้าว ยินดีอี่แม่เน่อ เจ้า ดูแลตัวเองให้ดีนะคะ ขอบคุณเน่อแม่ แม่ศรีพันธ์ อันนี้ก็ โอ้ ปุ้นเน่อ แม่ศรีพันธ์ป่าไม้แดงเน่อ แล้วก็แม่ศรีพันธ์ป่าบงฝางหายไปไหนฮะ เจริญปอน ไหว้สาเจ้าลูกเณร ตางใดแม่ ยายแดงอะ อ้อ ยายแดง ยายแดง ดอกตะล่อม เจ้า เออ ฟังตลอดเลย เจ๊เจ๊ก็อยู่นะคะ สวัสดี อยู่ เจ๊เจ๊เน่ อยู่กะ อยู่กะ วิชาบ้านนี่นะ เปิ้นอายุ 90 นะ เปิ้นฟังลูกเณรตลอดเน่อ โอ้ วันนั้นเปิ้นก็ฝากสตางค์ไปฮอมธรรมะเครียดๆ เน่อ อ้าว ขอบคุณเน่อ แม่อุ๊ยทายเนาะ อายุ 90 เจ้า โอ้ แม่อุ๊ยทาจันทร์บาน แม่อุ๊ยทาจันทร์บาน อายุ 90 นี่ก็ เจ้า วันเสาร์ปู้นเน่อ จะไปวันเสาร์ปู้นเน่อ จะอนุโมทนาหื้อเปิ้นเนาะ ยายเนาะ เจ้า เปิ้นฝากไป 500 ก่อนนะ เออ ถ้าจะได้วันเสาร์ปู้นเน่อ วันเสาร์ปู้นจะอนุโมทนาบุญหื้อเปิ้นเนาะ เจ้า ยินดี เจ้า ยายแดง เจ้า ฟังตลอดเน่อ บ่ทันได้โทร บ่เป๋นหยัง ฟังกั๋นก็ดีแล้ว เจ้า ฝึกเอาเนาะ ฝึกเอา ฝึกเอา สู้เข้าไป เจ้า รักษาเต๊อะ ยายแดง เจ้า ยายแดงสู้สู้แน่ ก๋ำลังใจ๋หื้อยายแดงนักๆ อ่ะ เจ้า ไหว้สาเจ้า ครับ ยายแดง เจ้า สู้เข้าไป เออ ยายแดง เจ้า เออ ยายอู้บ่ค่อยชัด บ่เป๋นหยัง ลุยเข้าไป ถูกผิดถูกจ้างมัน เจ้า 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 อ้าว ขอบคุณเน่อยายเน่อ เจ้า ยายแดง ดอกตะล่อม ยายแดงรัตนา เออ นะ ดงป่าข่อย ดอยป่าโข่ง เจริญปอน ใผอ้อ ฮะ ใผอ้อ เอ๊ะ ตังใดนี่ฮะ แม่เหย แม่หยังฮะ แม่หยังฮะ แม่มะลิวัลย์พิเคราะห์งาน เออ เนาะ เออ สุมาเต๊อะแม่เหย เพราะว่าบางทีสายนัก บางทีมากั๋น ตังใดก็บางทีก็เสียงเหมือนกั๋นเหีย อ้อ แม่เต๊กจะเป๋น ท็อป 10 ปุ้นละก้า จ๊ะ แม่เต๊ก เปิ้นมันว่าได้นะ มันตันเปิ้น บ่ตันเปิ้นเตื้อ มันตันเปิ้น ไม่เป๋นหยัง เออ ไม่เป๋นหยัง อันเป๋นโควิดนี่นะ ลูกเณร ขี้ลืมตวยเน่อ ก็ ขี้ลืมขนาด ขี้ลืมขนาด แม่นเนาะ บางเตื้อจะปอหุย บางเตื้อจะปอบ่จ้างยะใด หุยขึ้นเหียกำ ใจ๋ขึ้น มันลืมหมดอะแม่ บางทีถ้ามันได้ลืมแล้วนะ บ่ถ้าถามแล้วเอาไปไว้ไหนอะ มันตึงบ่ปะ ความจริงก็แค่แหละหั้นนะ เนาะ แม่ก็ผ่าหัวเข่าเลย จะได้ 2 เดือน วันตี้ 29 นี่ละ เออ ผ่าหัวเข่าแถมหม้อ เจ้า เออ ถ้าผ่าหัวเข่านี่มันขี่รถถีบบ่ได้แล้วเด้อ ว่าปะ รถถีบนี่มันได้เติงหลวงอะเนอะ เออ อ่ะ แต่ผ่านี้นี่แม่อันขี่ได้อยู่นะ แต่ใหม่นี่แม่ได้ลอง แต่มันบ่ได้ โอ้ บ่ได้แม่ เกือปี้ของลูกเณรนี่นะ ยังขี่รถถีบยังเอาไปโก้น เออ ปอย้างเลยอี้เนาะ อ๋อ ไปผ่าหัวเข่านั่นนะ รถถีบนี่เอาบ่ได้เติงหลวงแหละ แม่นี่จ้ะ จะแม่เอาอันโก้นเข้าตำอันเบาะ แล้วก็แม่เอาตี๋นเข้าเนี่ย ถ้าแม่มาขยะ ขยะอย่าเข้าไปละอ่อนนั้นบ่ได้เจ้า กระแดะเนาะ กระแดะบ่ได้เนาะ กระแดะบ่ได้เจ้า เออ ยินดีอี่แม่เนอะ ครับ อันลูกเณรเมื่อคืนแม่ก็ฟัง แต่แม่บ่โทรบ่ได้ ก็นี่ มันบ่ได้ ก็นี่โทรพ่องกะ โทรพ่องกะ เสี่ยงดวง โอ้ มันบ่ได้นะ เออ โทรพ่อง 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 เออ เปิ้นถามหา เจ้า แม่เป๋นก๋ำลังใจ๋หื้ออยู่เน่อ อ้าว ยินดีอี่แม่เน่อ แม่ เจ้า มะริวัลย์พิเคราะห์ แม่อาย แม่มะริวัลย์พิเคราะห์งาน แม่อายเนาะ เจ้า ยินดีอี่แม่เนาะ เจ้า ไหว้สาเจ้า บ้านคาย บ้านคาย บ้านคายนอก แม่นละเจ้า เออ เนาะ ยินดีอี่แม่เน่อ แม่มะริวัลย์ เจ้า พิเคราะห์งาน ยายพร ถ้าฟังอยู่มาเน่อ ยายพร เจริญปอน นมัสการเจ้า โอ้ มานี่แล้ว มานี่แล้ว ยายพร แค่อย่างมานี่แล้ว เออ ยายพรฮ้อนก่อ ฮ้อน จะเปิดพัดลมอยู่นะ เปิดพัดลมอยู่เนาะ เปิดเยอะ เมื่อคืนก็เปิด เมื่อวานก็เปิด โอ้ ยายพร ฟังกั๋นอยู่เนาะ ยายพร ฟังน่ะเหรอ ฟังน่ะ ธรรมะคลายเครียดฟังอยู่เนาะ แล้วยังบ่โทรไป แล้วยังบ่โทรไป เออ โทรไป ฟังเพลงอยู่หรือเนี่ย อ๋อ กะ เออ ถ้าจะ ลูกเณรจะเข้าสี่ทุ่มเนี่ย เออ แม่น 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 เพราะตะวานี้ไปเตศน์งานขาวดำ เออ แต่กะ เออ ป่อยไก่ตั๋วบ่าเล่นเลย ว่าหื้อเปิ้นบ่ได้เนาะ ยายพรเนาะ อันนี้กะ อันหมายความว่า หรือคนเนี่ยเราไปพูดมา จะเข้า 4 ทุ่มเนี่ย เข้า 4 ทุ่ม ครับ เจ้า ยินดียายพรเน่อ จ้า ยาย ครับ ยินดี จะไปตี้ไหนอะ คือว่าเนี่ย เออ ถ้าจะได้ก็ฟังไปเรื่อยๆ นะ ยายพรเน่อ เจ้า ยินดี ยายพร ร้องงัวแดงสันก๋ำแปงเจียงใหม่ เจริญปอน เจริญปอนติดแล้ว เจ้า กราบไหว้สาเจ้า ท่านอาจ๋ารย์เณรลักษณ์ แม่ ศรีพันธ์ป่าบงเจ้า แม่ศรีพันธ์ป่าบงมาแล้ว เจ้า บ่ได้โทรหาท่านเจ็ดเมินแล้วเจ้า แน่ หายไปเมินแล้วแน่ แม่พันธ์น่ะ เจ้า กะอันกราบไหว้สาด้วยเจ้า ฟังอยู่เจ้า ฟังอยู่เนาะ ฟังทุกองค์นะเจ้า เออ แต่บ่ได้โทรหาท่านเจ้า เออ น่ากะ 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 ว่าหายไปหน่อย เจ้า เป๋นก๋ำลังใจ๋เน่อเจ้า อ้าว ยินดีอี่แม่พันธ์เน่อ เดือน พ่อป้อก็เสียเมื่อเดือนที่แล้วนี่ เดือนเนี่ยกะเจ้า วันตี้ 5 เจ้า เออ เสียไปแล้วเจ้า เออ อายุ 84 เจ้าค่ะ อ๋อ วันตี้ 5 วันตี้ 5 นี่วันกฐินบ้านอาตมาปอดีนี่ เจ้า เจ้า ฟังอยู่เน่อเจ้า เป๋นก๋ำลังใจ๋เน่อเจ้า ยินดีเน่อ แม่ เจ้า แม่พันธ์เน่อ เจ้า ครับ ครับ เจ้า สาธุ แม่พันธ์ แม่พันธ์ โอ้ เตวบุตร มีต๋นเดียว ป้อหลวงวิน นอกนั้นเตวดาทั้งนั้น เจริญปอน นมัสการเจ้า แม่จันทร์สม เจ้า สมเอ่ย เมื่อแล้วเนี่ยได้โทรหานะ สมเอ่ย สมงาม เมื่อคืนนั้นวันอังคารก็บ่ได้โทรหา เมื่อคืนมันถี่แท้ถี่แท้แต๊ เมื่อคืนมันถี่แม่เหย เจ้า เมื่อแลงอี้น้องแควนหน่อย เมื่อแลงอี้น้องแควนหน่อยบ่ เจ้า เผาขี้โคลนโดยฝนจะมาตกอำทึกๆ นี่ ตกเมื่อใด ตกบ่าเดี่ยวเนี่ยก่ะ เอาโธ่ อันนี้ตี้บ้านตะวาเมื่อเจ๊าเน่อ ตะวาเมื่อเจ๊าตี๋ 4 ปาดโธ่ โธ่ โธ่ ลงมาอยู่ลุบลุบลุบ นี่ 2 คืน 2 คืนแล้วนะ ตกตึง 2 คืนน่ะ เออ ทึกๆ น่ะ แต่ว่าวันเดียวนี่ตกแหม เออ เอาขี้โคลนตามเสียงไปกับ ฝนตกใส่หินซะ ฝนหลงฤดู หื้อก๋ำลังใจ๋นะเจ้า ฟังมามอยู่เน่อ ยินดีแม่ เออ วันใดก็ฟัง เมื่อใดก็ฟังเน่อ แล้วไม่โทรหาบ่ได้ ยินดีแม่จันทร์สมเน่อ เจ้า นมัสการเจ้า ยินดีเน่อ แม่จันทร์สม มณีจักรมาละ แม่จันทร์สม หางดง สบแม่ข่าว่าจะได้หา แม่จันทร์สม เนียมมโน เจริญปอน กราบไหว้สาเจ้าเณร แม่ตุ๊กะ เจ้า แม่ตุ๊ฟังอยู่เน่อ ฟังอยู่ แม่ตุ๊อยู่ไหน อยู่ละปูนแหละ แม่ตุ๊อยู่ละปูนเจ้า เออ บ้านหยังก็แม่ตี้อยู่บ่าเดี่ยวนี่ ตี้อยู่บ่าเดี่ยวบ้านหมายหยังบ่ฮู้ บ่ฮู้ตำเดียวนี่ โอ้ กับว่ามาอยู่อย่างนั้นเนาะ เออ อัน บ่ใจ้อยู่ตี้ห้องปู้น เดี๋ยวนี้ลูกสาวซื้อบ้านอยู่เพ่นะ ซื้อบ้านเนาะ เจ้า บ่ฮู้ บ้านหยังฮู้เดี๋ยวนี้ เออ โอ้ อี้เปิ้นเอามาป่อยก็บ่ฮู้แล้วกั๋นแหละ อันเดี๋ยวนี้ฟังในอันโทรศัพท์นะ ฟังวิทยุจะได้ยินแน่ เออ วิทยุบ่ได้ยินเนาะ บ่ได้ยินเจ้า ฟังอันโทรศัพท์เอา ฟังโทรศัพท์เอา โอ้ เน็ตแต๊ เน็ตแต๊ เน็ตแต๊แม่ตุ๊นี่นะ เน็ตแต๊ เออ เออ แต่ว่ามันเป๋นตำบลบ่าเขือแจ้นะ ตำบลบ่าเขือแจ้เนาะ เจ้า เออ ระวังหนามมันปักเน่อ ตำบลบ่าเขือแจ้ ระวังหนามมันปักเน่อ เป๋นก๋ำลังใจ๋เน่อ อ้าว ว่าเล่นแม่ตุ๊เน่อ ครับ ยินดีแม่ตุ๊เน่อ บ่าเขือแจ้แต๊ตี้ก็มาแก้เบาหวานนี่ลูก อันกะ บ่าเขือแจ้ มันแก้เบาหวานนี่ แก้เบาหวานนะ เปิ้นว่าอันบ่าเขือแจ้นี่เขากิ๋นมันอันแก้ตังเบาหวานว่ะ เออ แต่เสียอย่างเดียวอะ มันหืน เออ มะเขือแจ้นี่นะ มันอร่อยนะ แต่มันหืน ยินดีอี่แม่เน่อ ยินดีแม่ตุ๊เน่อ ยินดีเน่อ มันหืนหน่อยนะ มะเขือแจ้นี่นะ เออ มันเป๋นยังไง มันหืน อันมันหืนนี่เฮาก็บ่ฮู้อะเน่อ กำว่ามันหืนนี่นะ เดี๋ยวหื้อต้านผู้ก๋องตอบ มันเป๋นอะไรมันหืน ต้านผู้ก๋องก็จะมาช่วง 5 โมง เจริญปอน นมัสการเจ้าลูกเณร จากตางใดแม่ โพธารามเจ้า ศรีโพธาราม แม่สุแก้ว คำอ้วน เจ้า มาละแม่ แม่สุ ฟังอยู่ ฟังเมื่อคืนตึงวัน ได้ฟังพี่พิสมัยน้อยเดียวอะ ฮะ ได้ฟังน้อยเดียว แม่หลับไป เออ อ่ะ หลับไปก็บ่เป๋นหยัง เนาะ เข้าถึงฟังอยู่ ฟังอยู่ เข้า 10 โมงมันดอก แต่คืนนี้เข้า 4 ทุ่ม เข้า 10 โมงป๋ายแม่ เพราะว่าไปเตศน์งานขาวดำเนาะ เออ แล้วก็แม่ก็ เออ ต้านบ่มา โอ้ แม่ก็นึกว่า เออ ต้านไปอัน บ้านสองพี่น้อง แม่ก็เลยหลับไป เออ อ้าว แม่ก็เลยหลับไปเหีย เออ หลับไปเหีย หลับไปเหียเจ้า อ้าว ยินดีแม่ อันนั้นแล้วอะ หมดเวลา หมดเวลา ก็มันเตี้ยงคืนป๋ายแล้วนี่แม่ เจ้า หมดเวลาไปเหีย อ้าว ยินดีอี่แม่ ยินดีแม่สุ เออ ยินดีแม่สุแก้วเน่อ เจ้า ยินดีเน่อ แม่สุแก้ว เดี๋ยวแม่สุแก้ว ศิลาพรมีไหน มา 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 เจริญปอน แม่เพน คนสู้ชีวิตมาแล้ว หญิงไทยหัวใจเพชร ครับ ละครก็ม่วน เสียงงัวเสียงควายได้ โอ้โห โอ้โห อ้าว ก๋ำลังใจ๋เณรเดินทางปลอดภัยเด้อ สาธุ เจ๊ใจ๋มาตวยจ้า มา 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 เจ้า เดินทางปลอดภัยตึงสองเด้อ ขอบคุณเน่อ แม่เพน เจ้า เจ้า เอ้า แม่เพนมาละ หญิงไทยหัวใจเพชร คนสู้ชีวิตนี่ เอ้า แห่งท่าช้างเนาะ มาละ เอ้า ว่างแล้วเน่อ ใผจะโทรหาอาตมา 0892140135 เอา ใผจะโทรเข้ามา โทรเข้ามาได้อยู่เน่อ วันตี้ 16 ธันวาคม ปี๋นี้ เป๋นครบรอบ 1 ปี๋ ก๋านเสียชีวิตของแม่อุ๊ยอวน กิติลังกา แม่อุ๊ยอวนเสียชีวิตในวันตี้ 16 ธันวาคม 16 เดือนหน้านี่ก็จะได้ 1 ปี๋ละ ศรัทธาญาติโยม สำหรับแม่อุ๊ยอวน กิติลังกา เนาะ เออ แม่น้อยสุขสบาย แม่น้อยสุขสบายก็ซ้ำมาเสียชีวิตตวยแถมเนาะ ศรัทธาญาติโยมว่า เออ แม่น้อยนี่เปิ้นอุทิศร่างไว้กับโฮงพยาบาล เปิ้นสวดคืนเดียว เปิ้นก็ ตางโฮงพยาบาลเปิ้นก็มาฮับไป เปิ้นได้เป๋นอาจ๋ารย์ใหญ่กั๋นเน่อ เออ เปิ้นได้เป๋นอาจ๋ารย์ใหญ่กั๋นเน่อ แม่น้อยนะ แม่น้อยสุขสบายเนาะ เอ้า ใผจะโทรเข้ามาตันอยู่เน่อ ตะกี้ลู่กั๋นลุบๆ มีก้าเตวดาตังนั้น เตวบุตรมีก้าปู่หลวงวิน เนาะ เออ มา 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 ใผจะโทรหาอาตมา 089-214-0135 อ้าว มีก่อ มีบ่ มีบ่ มีก็โทรมานำกั๋นหน่อยแน่ เออ เจริญปอน อุ้ย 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 ภาษาลูกเณร แม่บัวพัด กุลาน แม่บัวพัด เออ มาฟังอยู่นะ แม่อาบน้ำอย่างกั๋นแล้วนี่ ถ้าโทรตะกี้แล้วมันตันมาอาบน้ำอยู่ บ่เป๋นหยัง แล้ว โอ้ ตังฝั่งหนาวแล้วเนาะ หนาวก่อ ช่วยกำลังใจ๋เนอะ แล้วพรุ่งนี้นะว่า เอาวันพูกก็เหมือนเดิม วันพูกก็คือนะว่า เหมือนเดิม เหมือนเดิม พูกก็ออกอยู่ ครับ พูกแม่ก็ได้ไปโรงพยาบาล หมอนัด เออ นัดหมอ หนาว หนาวพวกนี้ หนาวนัดนี้เนี่ย เออ ไป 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 ไปต๋ามนัดเนาะแม่เนาะ เออ นัดต๋ามหมอนัดไปพูกไป เออ ตรวจตัวเจ้า เจ้าอะ โรงพยาบาลพูกนะ ครับ กำลังใจ๋ลูกเณรเนอะ ครับ อาจ๋ารย์นะเจ้า แม่บัวพัด กุลาน พูกเปิ้นนัดหมอ พูกเปิ้นนัดหมอ แม่บัวพัด เจริญปอน ครับ เตวบุตรมีน้องเบี้ยวตวย เออ น้องเบี้ยวแหมลอ เออจ้ะ เออ เออ น้องเบี้ยวประท้วงละ ประท้วงละ ขอบคุณน้องเบี้ยว ไปจ้ะครับ ไป จ้ะ น้องเบี้ยวรอบสอง เออ แต่กะน้องเบี้ยว น้องเบี้ยวแหมลอ เออ น้องเบี้ยวแหมลอ แต่กะเนาะ หาว่ามีป้อหลวงวินคนเดียวอะ น้องเบี้ยวว่า แล้วเอาน้องเบี้ยวไปไว้ตี้ไหน หา บอกมาบ่าเดี่ยวนี้ น้องเบี้ยวประท้วงละ แล้วตะกี้น้องเบี้ยวไปสายแรก เอาน้องเบี้ยวไปไว้ตี้ไหน โอ้ สัญญาไม่เที่ยง เออ เป๋นหลงเป๋นลืมอย่างฮู้ ผีเบาฮู้ ศรัทธาญาติโยม โอ้ย อายุยังบ่ขึ้น 55 เตื้อ เออ เป๋นหลงเป๋นลืม ยุ่งยะยุ่งหยาบแต๊ๆ ล่ะ ศรัทธาญาติโยม บ่าเดี่ยวนี้นะ บ่ฮู้มันเป๋นอะหยัง เตศน์ธรรมนี่นะ ก็หม้อแก๋งตองนั่นนะ หม้อแก๋งตองเฮากำแล้วนะ ก็ยังจะฮิลืมอยู่ อ้อ นักหนานักแก่ล่ะก้า เนาะ ตึงบ่จ้างจะอู้อย่างใดอะละกับตั๋วเก่านี่ เออ ใผมียาดีๆ แก้ขี้ลืม เอามาหื้ออาตมาพ่องลอ 089-214-0135 มีก่อ มีก่อโทรมานำกั๋นแน่ ปี้น้องชาวอีสานเฮาโทรมาก็ได้เด้อ มื้อนี้เนาะ อ่ะ มันตึงไปนี่หมด ศรัทธาญาติโยม อ้าว มีใผละกั๋นแน่ ฮะ โอ้ ป๋ายแผ่วไปเน่อ ป๋ายหายไปเน่อ เจริญปอน เจ้า อี่แม่โทร เจ้า อี่แม่โทรจากไหน แม่โทรจากเมืองฝางเจ้า บ่อน้ำมันเจ้า บ่อน้ำมัน แม่หยัง อันนี้แม่อุไรเจ้า แม่อุไร แม่อุไร เจ้า บ่อน้ำมันฝาง เจ้า เออ โทรหอยกี่รอบบ่ตันเปิ้นเจ้า ตันแล้วเหรอ ว่างจัดนักปุ้น แหม แม่ชอบฟังอะลูก ชอบฟังเนาะ เจ้า เออ เมื่อคืนออกก่อ วันพูกเหมือนเดิม อ๋อ เจ้า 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 อาตมาจะจัดเถิงวันตี้ 6 แถมอังคารนึ่ง เจ้า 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 ครับ ฟังอันงัว เปิ้นเลี้ยงงัวแถมปฏิม่วนตี้งานฮ้องกั๋นนักหนาด เจ้า เออ เนี่ย ฮะ นี่ขออัน นี่พ่ออันของคุณของแม่พ่องนะ พระคุณของแม่อี้เนาะ เจ้า สอนละอ่อน ตี้ละอ่อนบ่ค่อยดีอะ เออ เนาะ เจ้า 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 จะฟังนะเจ้า อย่างใดก็ ก็ได้ฮะ วันอย่าง เอาผ่อก่อนเนาะ ผ่อก่อนเนาะ แม่ เจ้า เออ เจ้า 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 ถ้าเมื่อวานนี้ลูกเณรมันบ่ปอได้มา เดี๋ยวค่อยว่ากั๋นเนาะแม่เนาะ เจ้า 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 เออ ยินดีเน่อ แม่อุไร แม่อุไร เออ อ้าว มีอยู่ก่อ หายกั๋นแล้วบ่ เออ อี่แม่บอกว่าสายบ่ว่างนะ ว่างจะนักอะ แหะ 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 มีแล้วแหะ เออ เจริญปอน เจ้า ไหว้สาเจ้า อี่แม่โทรจากไหน โทรจากก้อยสุพรรณเจ้า อ๋อ แม่ก้อย เจ้า แม่ก้อยก็จ๋ำได้เลยนี่ แม่ก้อย แม่ก้อย ป่ากล้วยสุพรรณ จ๋ำได้จ้ะ ได้ก่ะ ได้ก่ะ เออ โอ้ ตะกี้เพลงมือเปล่านะ เป๋นเพลงอะหยังนะ อะหยังแม่ เพลงตี้ว่ามือเปล่าไปมือเปล่ามามือเปล่า เป๋นเพลงอะหยัง จื้อ อ๋อ จื้อเพลงว่าสัจธรรมชีวิต อ๋อ สัจธรรมชีวิต จื้อเพลงว่าสัจธรรมชีวิต อ๋อ ใผฮ้องอะ ม่วน ดี ก็บ่ฮู้นะแม่ เพราะว่ามันมีมาเมินแล้ว แล้วก็บ่ฮู้จักจื้อคนฮ้องเนาะ จื้อเพลงว่าสัจธรรมชีวิต ตี้เจเจเปิด ตี้เจเจเปิด กับคนเฮาด่ะ ก็นั่นน่ะกะ เออ ก็มันไปเปล่ามือเปล่าแล้วเนาะ ไปเปล่ามือเปล่า บ่ได้อะไรแม่น่ะกะเนาะแม่เนาะ เจ้า ก๋ำลังใจ๋นะเจ้า อ้าว ยินดีแม่ก้อยเน่อ เจ้า ไหว้สา แม่ก้อย แม่อารีต้นเปา ปี้ส่องศรี แม่อารีต้นเปา ปี้ส่องศรี แม่บุญ แล้วก็ใผ ป้าสุรี แม่ก้อยแช่ช้างสันก๋ำแปง แม่พลอย ดู แม่สุเกี้ยวมาละ สารภี เอ วันนี้แม่สุเกี้ยวปุ้นหายแซบเน่อ แม่สุเกี้ยวสายใต้เน่อ แม่สุเกี้ยวศรีเตี้ย ศิลาพร เอ มีตังใดแห วันนี้เปิ้นอาจจะบ่ได้ฟังก้า เพราะว่าหยังก่อ เพราะว่ารายก๋านบ่ใจ้รายก๋านของเฮา ศรัทธาญาติโยมสาธุชนตังหลาย ก็อนุโมทนาเน่อ ตี้เปิ้นว่า โอ้ เปิ้นฟังอยู่ประจ๋ำ มีนะ อย่างธรรมะคลายเครียด เปิ้นก็บอกว่าฟังประจ๋ำนะ แต่แม่บ่ได้โทร โทรพ่องกะ เออ แม่ฮู้จื้อเพลง แต่บ่ฮู้จื้อนักร้อง บ่ฮู้บ่เป๋นหยัง ดันเข้าไป ดันเข้าไปเลย บ่เป๋นหยัง ผิดถูกคำว่าอั้น เปิ้นจะว่ากำตาย ว่าบ่จะว่าตอบเพลงแล้วแม่ เปิ้นฮ้องว่าเป๋นกำตาย อ่ะ โทรเข้ามาเน่อ ศรัทธาญาติโยมอยู่ตี้ไหน จะได้สักสองสายเน่อ ใผจะมาปิดต๊ายสองสายนี่ หื้ออาตมาภาพจะได้ประมาณสักสองสายเน่อแม่เน่อ ใผจะโทรก็โทรมา 089 214 0135 อยู่ตี้ไหนตังใด โทรเข้ามาเน่อ ถ้าบ่โทรมาอาตมาจะปิดแล้วนะ ถ้าอาตมาปิดแล้วก็จะหาว่าไม่บอกเน่อ ตะวันบ่ออกอาตมาก็ตึงบ่หื้อโทร เจริญปอน ไหว้สาเจ้า ลูกเณรเจ้า อี่แม่อยู่ตี้ไหน แม่ไหนแด้ แม่ ลูกเณรมันลืมแม่แล้วเนาะ มันเมินแล้วน่ะ บ่ได้โทรนะ ฟังตึงวันเลยแหละ ฟังทุกครั้งเลยเจ้า ตี้ไหนแม่ แม่โทรจากไหน แม่โทรจากแม่โจ้เจ้า สันทรายแม่โจ้ สันทรายแม่โจ้เนาะ เจ้า แม่ศรีพันธ์เหมือนกั๋น โอ้ วันนี้แม่ศรีพันธ์ แม่ศรีพันธ์มาสามแล้วเน่อ แม่ศรีพันธ์แม่โจ้เนาะ จะโทรมาได้ก็บ่ได้โทรสักเตื้อ โอ้ย อย่ามาคือเติงหายเนาะ อ๋อ ก็เติงหาก็โทรกา อัน ม่วนดีอะ ลูกเณรอู้ม่วนดีอะ เออ อ่ะ สร้างสรรค์ดีอะ อ้าว ยินดีอี่แม่เน่อ ขอบคุณแม่ศรีพันธ์เน่อ เจ้า เจ้า เอ้า ใผจะโทรแหมสายนึ่ง อ้าว อ่ะ แหมสายเดียวเน่อ อาตมาจะหื้อแหมสายเดียว มีก่อ ตะกี้ตึ๊ดๆ เข้ามา หายแสบไปไหนเหีย โทรเข้ามา 089 214 0135 บริบูรณ์ เจริญปอน เจ้า เอ้า จากไหนแม่ จ๋ำได้ก่อ แม่โทรจากไหน ฮะ แม่โทรจากตี้ไหน โอ้ ยายฟอร์มอะ ยาย ยายฟอร์มแม่ริมนะ เจ้า โอ้ ยายฟอร์มโป่งแยงนะ ขนาดเนาะ ปุดโธ่ อยู่เนี่ย เอาแล้วแม่เกี้ยวไปไหนบ่าเดี่ยว ฮะ แม่เกี้ยวไปไหน แม่เกี้ยวก๋างดงเขาไปไหนเหีย ในบ้านฮะ เปิ้นบ่เยียะหยังละ เปิ้นบ่ไปตางใดละ เกษียณ นั่งทำงานส่วนตั๋ว เกษียณแล้วเนาะ เออ จานหิงจานชาย เออ ยินดีอี่แม่เน่อ เวลาอาตมาหมดแล้วเน่อ ยินดีแม่ฟอร์มเน่อ ครับ แม่ฟอร์ม ปู๊นเน่อ เปิ้นอยู่โป่งแยง บ้านแม่หนานเขาเนาะ แม่หนาน ป้อปากกยอใจ๋หิ้น แม่แก้วก๋างดง แม่ฟอร์ม โอ้ เหมือนแต่เหมือนว่าโป่งแยงในเน่อ แม่ฟอร์ม วันหลังถ้าอาตมาไปตางสายแม่ริม เดี๋ยวอาตมาจะนัดแม่ฟอร์มไปปะกั๋นสักเตื้อเนาะ โป่งแยงในเนาะ เอาละ ศรัทธาญาติโยม อาตมาก็หมดเวลาละ ก่อนตี้จะหมดเวลา อาตมาก็ฝากไว้เน่อ อันนี้ถ้าใผจะฮ่วมบุญกับอาตมาก็ได้นะ ถ้าใผจะฮ่วมบุญก็วันตี้ 1 ก็ไปปะกั๋นได้เน่อ ตี้วัดทรายมูล แม่ก๊าสันป่าตอง แล้ววันตี้ 11 ก็วัดปากตางเจริญ สวดอิติปิโส 108 12 เถิง 22 ก็งานเข้าปริวาสกรรมวัดม่อนฤๅษีปากตางสามัคคี ก็จากปากตางเจริญก็ลวดเข้าปากตางสามัคคีหั้นนะ ศรัทธาญาติโยม นี่ก็ ส่วนว่ารายก๋านอาตมาก็จะต้องหยุดไปสองอังคาร คือวันตี้ 13 แล้วก็วันตี้ 20 วันอังคารตี้ 13 แล้วก็วันอังคารตี้ 20 อันนี้อาตมาหยุดแน่นอน เออ หยุดแน่นอน เพราะอาตมาจะถวายเวลาหื้อกับครูบาอาจ๋ารย์เนาะ วันนี้อาตมาภาพอู้ผิดอู้ถูก ก็ขอสุมาอภัยเน่อ ถ้ามันผิดอย่างใด อาตมาขอสุมาอภัยกับศรัทธาญาติโยมตวย เอาไว้วันต่อไปค่อยมาปะกั๋นใหม่ วันพรุ่งนี้ วันพูกนี้ก็ปะกับหลวงลุงต๋ามเดิม ช่วง 3 โมงเถิง 5 โมง แล้วก็ปะกับอาตมาภาพ 2 ทุ่มเถิง 4 ทุ่ม รายก๋านธรรมะเปื้อชุมชน อาตมาจะมาจัดแถมสองอังคาร ก็คืออังคารตี้ 29 แล้วก็อังคารตี้ 6 ตี้อาตมาจะมาปะศรัทธาญาติโยม แล้วนอกนั้นอาตมาก็จะหยุดยาวไปเลย ปู๊นนะ ดีบ่ดีก็ปี๋ใหม่ ป้อกำฮู้นะ ดีบ่ดีก็แล้วปี๋ใหม่ ป้อกำฮู้ อันนี้ก็ก้อยว่ากั๋นนำกำเนาะ ไอ้หยังอาจ๋ารย์ ก็เปิ้นหยุดปี๋ใหม่ เฮาก็หยุดปี๋ใหม่พ่องกั๋นเนาะ เออ เพราะว่างานตี้วัดอาตมาก็มีอยู่เนาะ แต่ว่าอย่างใดๆ ก็จะพยายาม ถ้าว่ามันเสี่ยงก๋านเข้ากรรมนี่ก่อนเนาะ อาตมาก็ขออวยปอน ขออ้างเอาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั่วฟ้าสากลโลก จงอภิบาลฮักษาศรัทธาญาติโยม ได้อยู่ดีมีสุข อายุมั่นยืนยาวเหมือนกั๋น จบจากรายก๋านอาตมาภาพ จะเป๋นรายก๋านเล่าสู่กั๋นฟัง โดยท่านผู้กองชัยพร พิมพ์สมุทร ต๋อนนี้เปิ้นมาท่าแล้ว ฮู้แล้ว ฮู้แล้ว บ่ต้องบอกละ อาตมาฮู้ละ อ่ะ ก็เดี๋ยวปะกับท่านผู้กองเน่อ สำหรับรายก๋านอาตมาภาพหยุดไว้เพียงเต้าอี้ อายุ วัณโณ สุขัง พลัง